เรียนเชิญญาติธรรมทุกท่านกราบหลวงพ่อครับ กราบ กราบอาราธนาหลวงพ่อได้เมตตาแสดงธรรม เพื่อเป็นธรรมานุธรรมปฏิบัติแก่ญาติธรรมทั้งหลาย กราบอาราธนาด้วยความเคารพครับผม มาเด้อ กินกาแฟแล้วก็มาเติมกาแฟ หรือว่าท่านเติมก็มาเติมกาแฟ เติมพลัง มื้อนี้บุญอิหยังฮะ บ่ได้ตอบได้แน่นี่ ทยก มานี่ดูเจ้า มื้อนี้เป็นบุญอิหยังมื้อเจ้านะ วันบูรพาจารย์ครับ วันบูรพาจารย์ เอา บูรพาจารย์ก็สิบ่มีซุมื้อติ พิเศษของวัดปากคลอง อ๋อ ว่ามันฉลองเจ้าอาวาส โอ้ พ่อออกนี่ก็สิเจ๋งเนาะเจ้าเนาะ ผู้ใดก็ตั้งท่าสู้นะ แม่ออกคือกัน พระองค์แต่ละองค์มาเทศน์ เทศน์แล้วก็ไป แม่ออกกับพ่อออกบ่หนี สู้ต่อเนี่ย แสดงว่าหมู่เจ้าเจ๋งกว่าพระเด้เนี่ยเนาะ มาเด้อ ผู้ใดอยากชิงชัยชนะก็มา ห้ามนั่งเก้าอี้ มันเอาเปรียบหมู่เนาะ แต่ว่านั่งเก้าอี้หลวงพ่อว่าเสียเปรียบเด้ยาย เสียเปรียบหมู่นั่งอยู่พื้น เพราะนั่งเก้าอี้มันบ่ได้เห็นทุกข์เด้ มันนั่งสบาย นั่งไปนั่งมาเหงานอนก็เหิม เข้าภวังค์เด้ ครูบาอาจารย์ก็ไปแล้ว ผ่านไปแล้วสององค์แล้วเนาะ สองเนาะ หลวงปู่ถ้ำเต่า ถ้ำเต่าก็ไปก่อนน่ะ หลวงพ่อสามก็ไปละ จักหน่อยหลวงพ่อก็เอวังแล้วก็ไปอีกแล้ว มื้อนี้หลวงพ่อมาตั้งแต่พุ้นเด้ บรบือ ไปเทศน์อยู่บรบือ งานฉลองวิหารเพิ่น ลงจากธรรมาสน์ก็มาเลย ฮอดนี่ 3 ทุ่มครึ่ง แต่ว่าอยู่โดนบ่ได้เด้ยาย เพราะมื้อนี้หลวงพ่อสิได้ออกจากวัดตี 4 สิขึ้นเมืองเหนือ อันใดอันใดโยมก็ฮู้จักหมดแล้วเนาะ เอวังเนาะ ก็สิง่ายเด้ อย่าเทศน์หลายเลยเด้อหลวงพ่อเอ้ย ว่าซั่น เอาหน่อยๆ พอเป็นพิธีก็ได้ดอก เอาเท่าใดล่ะโยม ว่าซั่น พอเป็นพิธีก็ได้ พระก็จังไรคือกัน ตั้งนะโมสามจบขึ้นแล้วก็ อะไรอะไรโยมก็รู้แล้ว เอวัง ฮะ คือน้อยแท้ เอาพอเป็นพิธี ว่าซั่น ไปอาดลาดพระก็ได้ เอาแบบนั้นบ่ยาย มันปวดขาแล้วเนาะ พระตั้งแต่พระเพิ่นก็ยังเว้าได้ล่ะ โอ้ย แนวบ่มักอีหลีก็แม่นเทศน์นะ กับยาวัคซีนนั่นแหละ ซองขาวก็บ่มักคือกันนั่นแหละ แจกซองขาวก็บ่มัก ยาวัคซีนก็บ่มัก ฟังเทศน์เนี่ยแฮงบ่เอาหลายว่าซั่น เป็นจั่งใดฟังเทศน์ครูบาอาจารย์มาหลายองค์แล้ว ตั้งวัดเกาะทองเนี่ย มีชื่อเสียงโด่งดังเด้ ผู้ใดก็ฮู้จักวัดเกาะทอง มีชื่อเสียง ครูบาอาจารย์ผ่านเข้าผ่านออก คันตามหลวงพ่อคาดคะเนเบิ่งนี่ โยมคือสิเข้าอรหันต์กันหมดแล้วเด้เนาะ คันผู้ใดเข้าไปทางนั้นยกมือเบิ่งดู นั่งอยู่ทางหน้าหมู่นี่นะ เพราะว่าครูบาอาจารย์ก็มาหล่อหลอม แต่ละองค์ก็ ทุ่มเทพลังลงหลายเด้ การบำเพ็ญมาเท่าใดก็หาวิธีมาบอก มาสอน วิธีที่แต่ละองค์ ตามอุปนิสัยวาสนาของแต่ละองค์ เพิ่นก็งัดออกมาให้เฮาเห็นแนวทาง แต่ละแนวทาง แล้วแต่วาสนาบารมีของพวกเฮาทั้งหลายสิหยิบยื่นเอา ถืกอุปนิสัย เพราะว่าบุญวาสนาคนมันบ่คือกันเด้ เคยบำเพ็ญอสุภกรรมฐานมาสิมาพุทโธ พุทโธนี่ก็หลับเลย คาพุทโธน่ะ ตื่นขึ้นก็พุทโธต่อก็ยังหลับอีกอยู่ เทิงคร้านเทิงหงุดหงิด พุทโธจั่งใดก็บ่ได้เรื่องจักปีแล้ว 10 ปีแล้วหลวงพ่อ ตั้งแต่เฮ็ดพุทโธมาเนี่ย ว่าซั่น บ่ทันได้อิหยังอยู่ ว่าซั่น แน่ เพราะว่าบ่เคยเฮ็ดแบบนั้นมา มันก็เลยบ่เป็น บางคนมาพิจารณาอสุภกรรมฐาน คราวเดียวจิตก็รวมลงเป็นสมาธิได้ เพราะว่าเขาเคยเฮ็ดมาหลายภพหลายชาติ มันก็เป็นวาสนาเขา พอได้เฮ็ดถืกจังหวะปุ๊บ บุญเก่ามันก็ วาสนาเก่า นิสัยเก่ามันก็ลึงชินกันบ่แฮงแล้ว เพิ่นว่าวาสนา มันก็เข้าถึงกันได้ง่าย บางคนเคยบำเพ็ญเป็นฤาษีชีไพรมา เคยเพ่งกสิณมา จนหัวสักหัวขวมแล้ว ได้ฌานได้นั้นน่ะ กลับมา มาเกิดในชาตินี้ สิมาพุทโธ พุทโธ มันก็บ่ไปให้แล้ว คันลองเอาเทียนมานั่งเบิ่งคราวเดียวจิตรวมจ้อย จั่งซั้นก็มี มันจั่งว่าวาสนา อันนี้หลวงพ่อเว้ากว้างๆ ตามวาสนาบารมี บ่แม่นว่าครูบาอาจารย์แต่ละองค์เพิ่นก็สอนไปตามเหตุวาสนาของเพิ่นคือกัน บ่แม่นว่าองค์นั้นดี องค์นี้บ่ดี ดีหมดครูบาอาจารย์ ที่มาให้สติปัญญาของเฮาให้เกิดศรัทธา ลางคนก็ถืกนิสัยวาสนา คือกันกับเพิ่นบำเพ็ญมาก็ เฮาก็จับจุดได้ ก็เอาไปสอน ไปฝึกเจ้าของ หัดเจ้าของ มันก็เลยเข้าถึงง่าย จั่งแบบนิสัยหลวงพ่อเนี่ย คันบ่ตายจะย้านพ้อ อยู่ในนี่หมู่เจ้าคือกันบ่ คือสิบ่อยากคือปานใดดอกเนาะ สิมาพุทโธธรรมดาน่ะ หลวงพ่อบ่สงบให้ดอก พุทโธชั่วโมงหนึ่งก็บ่สงบ แล่นอ้อมประเทศไทยอยู่ ขนาดอดข้าวแล้ว จั่งว่า 9 มื้อ 10 มื้อ 11 มื้อ 15 มื้อ มันก็ยังบ่อยู่ให้อยู่ ขนาดอดข้าว แต่น้ำบ่อดดอก อันนี้หลวงพ่อเว้าอีหลีเด้นี่ ยังว่าคันบ่ได้สู้เวทนาให้ตายกันไปข้างหนึ่ง อย่าไปหวัง บ่มีทาง หลวงพ่อก็เลยบ่อยากเว้าเรื่องภาวนาเจ้าของให้ฟัง เว้าแล้วมันสิหัวใจวาย มันสิบ่กล้าเฮ็ด สิมานั่งส่ำพอปวดขาหน่อยๆ สิออกนี่ติ โอ้ย บ่มีทางสิสงบให้ ส่ำให้มันมึนนั่นน่ะ ต้องเอาเผามันอีหลีเนี่ย เผาเอาเป็นเอาตาย บ่หนีจากกัน บ่ตายบ่หนีจากกันพุ้นล่ะ หัวใจขาดสะบั้นไปคนละทางน่ะ ขาดคือกันกับเกาะขาดออกจากแผ่นดินนี่แหละ ไหลไปสู่กลางทะเล บ่มีแนวยึดนั่นแหละ ปานกันกับบุรุษตกจากหน้าผา บ่มีแนวกั้น ขาดจ่างป่างไปเลยพุ้นน่ะ มันจั่งสิรวมกันเป็นหนึ่งได้ บ่ซั้นมันบ่เป็นไปบ่ได้ หลวงพ่อเลยบ่อยากเว้าเรื่อง ว่าหลวงพ่อเฮ็ดมาแบบนี้ เฮ็ดนำเด้อ มันผู้ใดอยากเฮ็ดนำเฮาล่ะ เพราะมันเฮ็ดบ่ได้ แต่หลวงพ่อก็ยังสิเฮ็ดคืนทางเก่าก็ยังคิดยากอยู่ เฮ็ดแบบใดวะ เพราะฉะนั้นน่ะ ทุกขังอริยสัจจังนั่นน่ะ คันพิจารณาทุกข์ให้เข้าใจเนี่ย ธรรมะเนี่ยปรากฏขึ้นเลยในวินาที นาทีนั้น ชั่วโมงนั้น เวลานั้น มื้อนั้นเลยนะ บ่ต้องไปแล่นอ้อมค้อมไปสู่หม่องอื่นนะ นั่งเข้าบัลลังก์แล้วก็อัดกันเลยโลด คุมมันบ่ให้หนี บ่ให้ถอย เบิ่งมันอยู่หั่น วุ่นวายก็วุ่นวายกันอยู่หั่น บ่ต้องหนี เบิ่งมันให้ชัดเจน ทุกข์ก็ทุกข์ เผากันอยู่หั่น เผาลงไป บ่มีหนี บ่มีถอย ตั้งทับลงไปเลย คือกันกับตั้งทับลงไปแล้ว บ่มีคลาดเคลื่อน บ่มีขยับเขยื้อน อัดลงไป ตายก็ตายผู้เดียวน่ะ จมกับเจ้าของอยู่หั่นน่ะ ห้วย ส่ำกันกับควันขึ้นคนละทัดทิศแต่ละทางนี่แหละยาย ทวนทาน ทวนทานขึ้น พระพุทธเจ้ายังตรัสไว้ ขันติปรมังตโป ขันติเป็นตบะเครื่องเผาอีหลีนั่นน่ะ เผาลงไปเลย จนมันยอมหมดละ ยอมว่า โอ้ย พระพุทธเจ้าตรัสว่าทุกข์เป็นของมีอยู่ บ่มีผู้ใดเป็นเจ้าของ บังคับบัญชาบ่ได้ แต่ว่าเฮาบ่อยากได้ทุกข์ ทุกข์มามันบ่อยากได้ บ่อยากเบิ่ง บ่อยากพิจารณา บ่อยากเข้าใจ บ่อยากอดทนเบิ่ง ทุกข์เป็นของทนได้ยาก แต่ต้องอดทนเอา เฮ็ดจนว่าทุกข์นั่นมันแตกไปคนละทาง จนว่าทุกข์มันบ่เป็นความจริง พุทธเจ้าจึงว่ามันบ่เที่ยง โอ้ พระพุทธเจ้าตรัสไว้ เฮาคือบ่เชื่อ นั่นจั่งฮู้จักว่า โอ้ มันเป็นความจริงจั่งซี้นี่เอง จิตมันจั่งยอม ยอมรับคาบหญ้า ฮู้จักบ่คาบหญ้านะ ยอมหมดทุกอย่าง พุทธเจ้าตรัสไว้จั่งใดยอมหมด เพราะอันนั้นเป็นความจริง สุดท้ายตั้งใจไว้จั่งซั้นน่ะ คันเฮาบ่เข้าใจในชาตินี้ ชาติหน้าอย่าไปหวังเลย เพราะว่าชาตินี้ยังมีพระอริยเจ้าครูบาอาจารย์อยู่น่ะ สมัยหลวงพ่อออกบำเพ็ญนั่น มีตั้งแต่พระอรหันต์อยู่นำดงนำป่า องค์ใดก็สนิทใจหมด เล็งไปใส่องค์ใดก็ตอบได้ถืกตรงหมด แต่เฮามันบ่แม่นแนวตรงนำเพิ่นนั่นติ นั่นแหละ แต่ปานนั้นมันยังเอายากอยู่ คันชั่วหาบ่มี เกิดมาภพหน้าชาติหน้าบ่ได้พ้อนักปราชญ์บัณฑิตเนี่ย ไผสิมาซ่อยเฮาได้บัดนี้ ปฏิบัติซ่อยบ่ได้แล้ว แต่ว่าเฮ็ดให้เฮาเกิดศรัทธานี่ติ มันสิเฮ็ดจั่งใดล่ะ นั่นแหละ เพราะฉะนั้นน่ะ มันโอกาสของเฮามันมีอยู่นั่นแหละ แต่ว่าเฮาสิเข้าถึงความจริงก็ย้อนเฮาเองนั่นแหละ หลวงพ่อก็เฮ็ดมาจั่งซั้นน่ะ คันเรื่องสิว่าสิมาเฮ็ดยับๆ ยับๆ ให้สงบธรรมดาเนี่ยได้อยู่ สงบเห็นนั่นเห็นนี่ ปีติสุขนิดๆ น้อยๆ น่ะ สงบนิ่งไป แต่เรื่องสิรวมกันเป็นหนึ่งนั่นอย่าไปหวัง คันบ่ตายเสียแล้วเนี่ยบ่มีทาง ตายคือหยัง มันว่าข้ามตาย ไปหาหลวงปู่ขันมื้อที่แรก หลวงปู่ขันน่ะ ได้จักพรรษาแล้วล่ะ ได้สองแล้วก็ ปัดโธ่ มันกายตายแล้วตัวนี้ ว่าซั่น โอ้ มันกายตายแบบใดน้อ เนี่ย มันว่าคันบ่กายตายมันก็บ่รวมได้นะ ต้องให้กายตาย ความว่าตายนี่คือความคิด คันเฮาข้ามความคิดที่มายับยั้งเฮาบ่ได้นะ เฮาจั่งใดสิข้ามมันได้ ความคิดมาถล่มเฮาอีก ไอ้เวทนาเรื่องร่างกายเนี่ย มันก็ถล่มเฮาอยู่แล้ว ไอ้ความคิดที่ว่าย้านตาย ย้านเป็นบ้า เป็นนั่นเป็นนี่ ย้านใจขาด มันก็ถล่มลงมาหัวใจดวงเดียวอีก คันเฮาบ่กายมันน่ะ คันบ่ขวมมันได้น่ะนะ มันจั่งใดสิรวมเป็นหนึ่งได้ เฮาต้องสลัด สลัดเฮ็ดจั่งใดสิ ว่าเอาหัวมันดอก มันก็บ่หนีดอก มันต้องดูมัน บ่ต้องขยับเขยื้อน บ่ต้องติง นิ่ง กำหนดนิ่งลงไป เบิ่งหัวใจดวงเดียวนี่ มันหวั่นไหวบ่ คันมันหวั่นไหว มันยังบ่ตั้งมั่นได้ เอ้า ขันติปรมังตาโป อัดลงไป ขันติเป็นตบะเครื่องเผากิเลสอย่างยิ่ง บ่ต้องเว้าซื่อๆ ดอก เอาต่อหน้าต่อตากันโลด อัดลงไปเลย อันนี้เพิ่นว่าบิดให้มันเป็นน้ำเลย บิดต้นไม้แห้งๆ ให้มันเป็นน้ำ มันไหลจากออกมาเลยในบัดนั่นล่ะ อันนี้เอาทันใจ คันมันตั้ง คันมันปั้นพระ เอาปั้นพระทันใจโลด คันผู้ใดอยากเห็นพระทันใจ เอาตรงนี้ล่ะ เป็นหนึ่งขึ้นมาได้ทันที มื้อหนึ่งคืนหนึ่งมันบ่ได้น้อย บ่ได้หลายเด้ คันเฮาบำเพ็ญเข้าไปเนี่ย แวบเดียวแจ้งแล้ว เอ้า คือแจ้งไวแท้ เฮาก็ยังนั่งไปคราวเดียวหนึ่ง ลองเทื่อ คันมื้อใดสู้เวทนามันบ่ข้ามง่ายนี่ ป๊าด เฮาว่ามันนั่งเป็นมื้อแล้ว เบิ่งนาฬิกา อ๋อ 30 นาทีหนึ่ง เพราะว่า นั่นเห็นบ่ยาย เขาตกนรกเนี่ย มันสิตกคราวเดียวมันก็โดนเด้ พวกเขาขึ้นสวรรค์เนี่ย มนุษย์ 100 ปี สวรรค์มื้อหนึ่งพะนะ หมู่เจ้าคิดบ่ สวรรค์เป็นหยังคือมื้อหนึ่ง เพราะเขาอยู่ในความสุข เขาลืม อยู่ในความสุขละเอียดอ่อนประณีตนั่นน่ะ มันนาน มันก็เพียงคราวเดียว แต่ตกอยู่ในกองไฟน่ะ หมู่เจ้าไปเหยียบไฟน่ะ หมู่เจ้าว่าวินาทีหนึ่งน่ะ มันสิทรมานปานใด วินาทีหนึ่ง อันนี้แค่กองไฟเด้ แต่ว่านรกเนี่ย ส่ำกันกับเหล็ก ที่เขาเผาคือยังสิมาเทพระนี่แหม น้ำเหล็กแดงๆ นั่นแหม นั่นล่ะ มันมหาศาลปานใด ความทุกข์มันสิเกิดขึ้น เพราะฉะนั้นสัตว์นรกเนี่ย แค่เห็นเปลวเพลิงของนรกสลบไปเลย มันเป็นตาย้าน ลุกเขี้ยว เกรี้ยวกราด น่าสะพรึงกลัว แม้แต่พระอินทร์ยังเข้าใกล้บ่ได้ คนที่บ่มีบุญ บุญบ่หลายนะ เข้าไปถึงนรกบ่ได้เลย พระอินทร์ก็ลงไปบ่ได้นรก ตามตำรับตำราก็มีแค่พระมหาโมคคัลลานะ เป็นผู้มีฤทธิ์มากกว่าภิกษุสงฆ์ทั้งหลาย ออกจากหั้นก็พระมาลัย แล้วสัตว์นรกมันเป็นจั่งใดสิบ่สลบ ก็จิตดวงนี้แหละที่มันไป เพราะฉะนั้นน่ะ สวรรค์กับนรกมันก็มีอยู่ในจิตของเฮานั่นล่ะ คันอยากรู้จักว่าสวรรค์มันมีจั่งใดนั่นน่ะ ให้เฮาซ่อยเหลือผู้อื่น สัตว์อื่น ด้วยความบริสุทธิ์ มันสิเกิดความปีติ ความอิ่มใจ คันเฮาอยากรู้จักว่าพรหมโลกนั่นน่ะ มันเป็นจั่งใด ให้เฮาเข้าสมาธิ ได้ปีติสุข ได้เอกัคคตา มันสิบ่มีรูปร่างลักษณะ ผู้หญิงบ่มี ผู้ชายก็บ่มี บ่มีราคะตัณหาให้มากวนใจ บ่มีปราสาทวิมาน บ่มีแก้วเจ็ดประการ วัตถุกาม พัสดุกาม บ่มี มีแต่ความสุขที่ละเอียดประณีตในจิตดวงนั้น เพราะเครื่องหมายของปราสาทคฤหาสน์บ่มีอันนั้น เพราะเป็นวัตถุพัสดุ เครื่องหมายของกิเลสกามบ่มี เพราะบ่มีผู้หญิงผู้ชายให้เห็น บ่ให้สัมผัส แต่เทวดาหกชั้นนี่มีผู้หญิงผู้ชาย เพราะเป็นหยัง เทพบุตรเทพธิดา อันนี้เขาเรียกว่าราคะตัณหา กามราคะ มีสมบูรณ์ วัตถุกามคือปราสาทวิมาน พัสดุกาม แก้วเจ็ดประการ มีครบหมด ขนาดแค่นั้นน่ะ บัดนี้พรหมโลกหมู่เจ้าว่าความสุขที่ละเอียดนิดเดียวเนี่ย กลืนเวลาในโลกมนุษย์ไปเท่าใด มหาศาล ขนาดความสุขในเทวโลกเนี่ย เทวดาน่ะ เขามีความสุขในรูปเสียงกลิ่นรสแวบเดียว แต่ว่าในโลกมนุษย์ 100 ปีพุ้นนะ บัดนี้นรกเด้ เขาอยู่ในนรกแค่วินาทีเดียวเนี่ย มันเป็นที่จัก มันโดนบ่หมู่เจ้าว่า ความทุกข์น่ะมันทุรนทุราย มันมหาศาล เวลาน้อยเดียวกับคือหลาย เพราะฉะนั้นจิตของเฮานั่นน่ะ มันหลงไปอยู่กับสิ่งเหล่านี้ เพิ่นเอิ้นว่าขันธ์ ความสุขกับความทุกข์ก็เป็นขันธ์ ในวัฏฏะนี่ ขันธ์กวมหมดเลย จากพรหมโลกลงหานรก ขันธ์ยึดไว้หมดคือขันธ์ห้า เป็นหยังพุทธเจ้าจึงตรัสว่า บุคคลใดรอบรู้ในกองขันธ์และกองสังขาร ตถาคตจึงชื่อว่าปัญญา บ่แม่นความคิดเป็นปัญญาเด้ ความคิดคือสังขารขันธ์ ความจำคือสัญญาขันธ์ ความรู้สุขทุกข์เฉยๆ คือเวทนาขันธ์ ความรู้รูปเสียงกลิ่นรสวิญญาณขันธ์ ประกอบกับธาตุสี่ แต่อย่าลืมว่าธาตุสี่นี่ยังมีกายซ้อนอีกกายหนึ่ง คือรูปขันธ์ แน่ รูปขันธ์นี่บ่มีลักษณะเป็นธาตุสี่ มีผู้ใดเคยฝันบ่อยู่ในนี่ ยกมือขึ้นเบิ่งดู เคยฝันบ่ มันไปหมดโตบ่ มันก็ไปหมดโตนั่นแหละ ความฝันน่ะ คือวิญญาณเนี่ย มันไปกับขันธ์ห้า ขันธ์ห้ามีรูป เวทนา สัญญา สังขาร วิญญาณ แต่ธาตุสี่ทิ้งไว้ ดินน้ำลมไฟ ที่เฮานั่งอยู่อาศัยดินน้ำลมไฟ แม่นสิเว้าจั่งใดมันก็ต้องเป็นจั่งซั้น เพราะว่ามันแม่นอันนั้น บัดนี้ พรหมทั้งหลายเป็นหยังจั่งบ่สำเร็จอรหันต์ได้ เพราะมันเดินทางบ่ได้ มันติด ติดอยู่ในความสุขละเอียดประณีต คือแมงวันไปติดอยู่ในอันกอบแก้วที่มันมีแนวกินหลายๆ มันลืม เป็นหยังเทวดาจั่งไปสู่นิพพานบ่ได้ อยู่ในชั้นเทวดา เพราะเขาลืม เขาหลงไปนำตา หู จมูก ลิ้น กาย ที่เป็นของทิพย์ เขาเข้าไปบ่ได้ เพราะเขาบ่ได้เห็นอนัตตา จิตเป็นอัตตาหมด เป็นหยังมนุษย์จั่งไปนิพพานได้ เพราะมนุษย์ประกอบด้วยธาตุสี่ แล้วก็ขันธ์ห้า วิญญาณ เพราะฉะนั้นธาตุสี่นั่นน่ะ มันเป็นรังของโลก มันแปรปรวน มันเป็นทุกข์ เพราะฉะนั้นการข้ามทุกข์จึงอยู่ใกล้ทุกข์ ให้พิจารณาทุกข์ ให้เห็นทุกข์ พุทธเจ้าจึงตรัสว่ามนุษย์เป็นสัตว์ประเสริฐ บัดนี้เฮาพอแต่ไปเจอทุกข์แล้ว โอ๊ย ตาย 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 ขากูก็สิขาด แข้วกูก็สิขาด หัวใจก็สิดับ โอ้ ยามมันทุกข์มาคักๆ บ่แม่นธรรมดาเด้ เหี่ยแตก ยางตาย ไคเข้าออก ยางเหนียวออกพุ้นล่ะยาย ลมออกจากหูวีๆ พุ้นน่ะ หัวใจก็สิขาดสะบั้น มันทุกข์เด้ ทุกข์ เพราะจิตมันไปยึด มันอยู่กับนำกัน มันเลยไปยึดเอา เพราะฉะนั้นการสร้างฐานสติปัฏฐานเนี่ย จึงเป็นพลังงานที่แข็งแกร่งที่สุด หมู่เจ้าอย่าคิดว่ามันอ่อนแอเด้อ แข็งแกร่งที่สุดใจดวงนี้ หนึ่งบ่มีสอง เด็ดเดี่ยวเด็ดขาด แข็งแกร่งบ่มีล้ม ล้มบ่ได้ ล้มก็ถืกเหยียบ เพราะว่าฉะนั้นการพิจารณาทุกข์หรือสู้เวทนานี่ หนีบ่ได้ ถอยบ่ได้ ตายอย่างเดียว เพิ่นว่าตายเอาดาบหน้า โยนตายคืนไว้ทางหลัง มันจึงเหลือผู้เดียว เฮ็ดจั่งใดสิเหลือผู้เดียวได้ ธาตุสี่ก็ถืกทำลาย ขันธ์ห้าก็ถืกผ่า เหลือแต่ธาตุรู้ตัวเดียว เพิ่นจึงว่าให้มันข้ามตาย มันกายตาย ก็นี่แหละ ฝึกที่มันได้ดีที่สุดน่ะนะ การที่ว่าเฮ็ดให้มันเข้าใกล้ที่สุดแล้วสำเร็จประโยชน์มากที่สุด คือพิจารณาทุกข์ คันผู้ใดมีความแกล้วกล้า สามารถเดินทางข้ามวัฏฏะได้ภายในแค่ลัดนิ้วมือเดียว ภายในค่ำคืนเดียว ภายใน 7 วัน ภายใน 15 วัน จากนั้นก็แล้วแต่วาสนา บัดนี้เฮาอยากไปเพียง 7 วันบ่ เฮาอยากไปเพียง 15 วันบ่ เพราะว่า 7 มื้อธาตุรวมเทื่อหนึ่ง 15 มื้อรวมใหญ่เทื่อหนึ่ง อันนี้หลวงพ่อเว้าเรื่องธาตุเด้อเนี่ย บัดนี้จิตมันอาศัยธาตุอยู่กับขันธ์ มันก็สิรวมละเอียด บางเทื่อเฮาสิรู้จักว่าจิตของเฮาว่างเบาสบาย บางเทื่อจิตรู้สึกว่าหงุดหงิดแม่นบ่ บางเทื่อรู้สึกว่าง่วงเหงาหาวนอนแม่นบ่ ธาตุมันหยาบละเอียดจั่งซี้ เพิ่นจั่งว่า 1 ค่ำ 2 ค่ำ 3 ค่ำ 4 ค่ำ 5 ค่ำ 15 ค่ำ เป็นหยังจั่งว่า 7 มื้อวันพระเทื่อหนึ่ง เป็นหยังว่า 15 มื้อวันพระเทื่อหนึ่ง มันรวมกัน ธาตุรวม ธาตุมันรวม เป็นหยังมื้อหนึ่งคนจั่งง่วงเหงาหาวนอนช่วงหนึ่ง ตี 5 ช่วงสะลึมสะลือแม่นบ่ สอง เที่ยง ก่อนสิเที่ยงต้องชอบเบาอยากนอน สาม 6 โมงเย็น มันสิหมุนเวียนกันไปอยู่จั่งซี้ มันจบกัน หยาบกลางละเอียด หยาบกลางละเอียด อันนี้เขาเรียกว่าธาตุ คันผู้ใดพิจารณาธาตุได้ พิจารณาขันธ์ได้ละเอียด ผู้นั้นสิเข้าใจเรื่องวัฏฏะ แค่ลัดนิ้วมือเดียว เพราะฉะนั้นโอกาสของเฮามีเครื่องไม้เครื่องมือ บ่คือพรหมโลก บ่คือเทวโลก แต่เฮาเป็นมนุษย์ เฮามีธาตุสี่ มีขันธ์ห้า มีวิญญาณ เป็นหม่องที่ผลิตข้ามวัฏฏะได้ สัตว์เดรัจฉานก็มีธาตุสี่ขันธ์ห้าคือเฮา แต่เป็นภูมิที่อาภัพวาสนา เพราะไม่รู้คำสอนพระพุทธเจ้า บำเพ็ญให้ถึงมรรคผลนิพพานไม่ได้ ในภพของสัตว์เดรัจฉาน แต่ภพของมนุษย์เป็นภพที่ประเสริฐ เพราะมนุษย์เป็นสัตว์ประเสริฐ สามารถเดินทางข้ามวัฏฏะได้ นั่น บัดนี้โอกาสของเฮามันมีแค่นี้ล่ะที่เฮาสิฝึกบัดนี้ เฮาสิมักไปในชาตินี้บ่ หรือเฮาสิไปเรื่อยๆ คันเฮาคิดว่าสิไปเรื่อยๆ ชาติหน้าเฮาคิดว่าสิเกิดพ้อพระพุทธศาสนาบ่ อันนี้ก็ตอบบ่ได้ และไม่มีหวังที่จะตอบได้ กะเอาบ่ได้ เพราะฉะนั้น ตอนที่มันยังบ่ทันหมดโอกาส ก็ลองฝึกหัดให้จริงจังลองเบิ่ง เว้ากับเจ้าของนี่ลองเบิ่ง ว่าก่อนกูสิตายกูสิตั้งท่าเอาคักๆ จักมื้อกันนะ ไปอยู่ผู้เดียวบ่ต้องตัดเครื่องปลิโพธกังวลออกให้หมด เป็นหยังครูบาอาจารย์สมัยก่อนน่ะ ก่อนสิอดข้าวภาวนาเนี่ย เพิ่นสิบอกก่อนเด้ บอกหมู่ มื้ออื่นผมสิ จากมื้ออื่นฮอด 7 มื้อนี่ ผมสิอดข้าวเด้อ สิบ่มาทำภารกิจอิหยัง สิเร่งบำเพ็ญ สิบอกหมู่ไว้ บ่ให้หมู่เป็นห่วง ตัดภาระทางนอกออก เข้าไปอยู่ผู้เดียว เอาแต่น้ำไปฉัน ทดสอบกำลัง บ่ให้ผู้ใดมายุ่ง บ่ไปยุ่งกับผู้ใดพร้อม จิตหมุนเข้ามาในธาตุ ในสติปัฏฐานหมด เต็มที่เต็มกำลังเต็มสูบเลย อัดอย่างเต็มที่ หันเข้ามาหาเจ้าของ บ่ได้สนใจกับผู้อื่น ภารกิจอย่างอื่นตัดทิ้งให้หมด ภาระของการที่ขบฉันตัดทิ้ง ภาระที่สิอาจาริยวัตรหรือข้อวัตรกิจวัตรตัดทิ้ง เร่งบำเพ็ญ ตลอดทั้งกลางวันกลางคืน หมุนเข้ามาสู่สติปัฏฐานสี่หมด บ่มีคลาดเคลื่อน บ่มีท้อแท้ บ่มีท้อถอย อันนี้คือศรัทธาเต็มที่ ศรัทธาบ่มีผู้ใดหยิบยื่นให้เฮาได้เด้ นอกจากเฮาสอนเจ้าของเอง อัดเข้ามาในตัวเอง ก่อนสิหมดเวลา เฮาต้องชิงเอาชัยชนะก่อน ก่อนพญามัจจุราชจะมาถึง ธาตุสี่สิแตก เฮาต้องชิงเอาชัยชนะก่อน ตอบปัญหาเจ้าของได้ทันที เอา ตัดสินใจได้เด็ดเดี่ยว ตกลง เอาเลย จากมื้อนี้ฮอดอีก 7 วัน หรือ 15 วัน บอกเลย อีก 15 วันถึงจะออกไป หรืออีก 7 วันถึงจะออกไป ภายใน 7 มื้อ คันบ่เห็นออกไป แสดงว่าต้องเข้ามาเบิ่งกัน ภายใน 15 วันที่กะไว้ ถ้าไม่ออกไป ต้องเข้ามาดูแลกัน อาจจะคลาดเคลื่อน อันนี้คือสัจจะที่ตั้งไว้กับหมู่ กับสหาย กับพระ อยู่นำกัน นั่น หรือบอกครูบาอาจารย์ กราบเรียนครูบาอาจารย์ไว้ ข้าน้อยสิเร่งภาวนา ภายใน 15 มื้อหรือ 7 มื้อ คันบ่เห็นออกไป จั่งสิเข้ามาเบิ่งกัน แต่ในช่วงระยะนี้ห้ามเข้ามา เพราะว่าตัดเครื่องบริโภคกังวลออกหมดทางนอกแล้ว หันเข้ามาทางในหมด เครื่องว่าสิยากนั่นยากนี่ ยุ่งนั่นยุ่งนี่ ตัดทิ้งให้หมด เหลือตัวผู้เดียว เหลือสิทธิส่วนบุคคลผู้เดียว อันนี้คือสัจจะบารมี ตั้งเข้าไว้เลยบัดนี้ ขันติบารมีอัดเข้ามา วิริยะบารมีอัดเข้ามา สร้างบารมีเลยบัดนี้ บ่แม่นสร้างบารมีคือหมู่เจ้าสวดเด้ สร้างบารมีอัดเข้ามาในใจดวงเดียว ให้มันเต็ม จากมื้อนี้ฮอดมื้ออื่น ฮอดมื้อฮือ ฮอดมื้อที่ 7 ฮอดมื้อที่ 10 15 เนี่ย ตัดสินกันไปเลยว่ามันสิเป็นจั่งใด ได้ผลแบบใด พุ้น มันสิได้ผลจั่งใดบ่ ตัดเอาเด็ดขาดลองเบิ่ง เฮ็ดเด็ดขาดลองเบิ่งว่ามันสิเกิดผลบ่ บ่แม่นเฮ็ดเยาะๆแยะๆ สิมาถามหามรรคผลนิพพาน สิมาถามหาเอาคะแนน บ่ต้องเฮ็ดจั่งซั้น เฮ็ดบ่ได้ มันรู้จักเจ้าของเองอยู่ในตัวของไผของมัน ว่ามันเฮ็ดจั่งใด เฮ็ดเยาะๆแยะๆแบบใด ตั้งใจแบบใด เอาจริงเอาจังจั่งใดกับเจ้าของ ต้องเอาเข้ามาจั่งซั้น เพิ่นว่าปฏิบัติ ปฏิบัติธรรมให้สมควรแก่ธรรม บ่แม่นเว้าแต่ปาก เฮ็ดพร้อม แล้วบ่ได้อวดผู้ใดพร้อม นั่น เพิ่นจั่งว่าปฏิบัติ พระสมัยก่อนเพิ่นเฮ็ดจั่งซั้น หลวงพ่อก็ไปหลายหม่องหาครูบาอาจารย์ หมู่พวกมิตรสหายของธรรม บางองค์เพิ่นก็เด็ดเดี่ยวเด็ดขาด อดนอนพร้อม หลวงพ่องึดหลายอันอดนอน หลวงพ่อสู้บ่ได้ ลองสู้เบิ่ง 3 มื้อย่างตำต้นไม้หงายหลังต่ำ โอ้ บ่ไหวแล้ว สติก็บ่ดี ปัญญาก็บ่เกิด ใจก็บ่ตั้งมั่น เลื่อนลอยไปหมดเลย เลื่อนลาง เฮ็ดจั่งใดก็บ่ได้ เพราะว่านิวาสนานิสัยเฮาบ่ได้สร้างมาแบบนี้ เป็นไปบ่ได้ บ่ได้ผล เมื่อบ่ได้ผลก็เพราะว่าเฮาบ่ได้ตั้งสัจจะทดลองเบิ่งซื่อๆ แต่สัจจะเรื่องการบำเพ็ญในระยะเวลาเนี่ย เอาแท้ เอาหลายเทื่อพร้อม เอาให้เห็นผลทันตาเจ้าของ ทันใจเจ้าของเลย มันสิตายก็ให้มันตายต่อหน้าในชาตินี้ คันชาตินี้เฮายังบ่เห็น บ่เข้าใจอยู่ ชาติหน้าอย่าไปหวังเลย บ่มีทาง พุ้นแหล้ว ศรัทธาถึงขนาดนั้นเด้ มันจั่งสิเข้าถึงได้ เพราะว่าปัจจัตตังจะรู้เฉพาะเจ้าของเอง เฮาบ่ได้ไปเฮ็ดอวดเฮ็ดอ้าง บ่ได้ไปโฆษณาหลอกลวงโลกเขากิน เพื่อสิให้เห็นความจริงของความหลงของเฮาที่เกิดมาในภพในชาติ เพราะอิหยังมันจั่งต้องเกิด เกิดเพราะอิหยัง ต้องหาเหตุตัวนี้ให้ได้ ตั้งใจให้ได้ บ่มีผู้ใดมาตั้งใจให้เฮาได้ดอก สมัยก่อนแฮ่งบ่ได้ฟังธรรมะหลายปานนี้จ้อย โดนๆ ครูบาอาจารย์บางองค์ก็บ่เว้า คันเฮาบ่ถามอีหลีเพิ่นก็บ่ปากอีกต่างหาก เพราะฉะนั้นวาสนาบารมีนั่นน่ะ มันว่ากันบ่ได้ กรรมของไผของมัน เพิ่นว่ากรรมดี กรรมบ่ดี ก็ของสิทธิส่วนบุคคล แต่เฮาเนี่ย โอปัญญิโก น้อมเข้ามา สอนเจ้าของ เตือนเจ้าของ ตั้งใจให้ดีลองเบิ่ง เฮ็ดจริงๆ จังๆ ลองเบิ่ง แต่ละชาติละชาติน่ะ อย่าเฮ็ดเลาะๆ แหละๆ พอกินน้ำบ่ตาย คันฝึกเรื่องทาน ฝึกเรื่องศีล ก็ฝึกเอาเป็นนิสัย น้อมเจ้าของ นำเจ้าของอีหลี จดจ่อตั้งใจอีหลี บ่แม่นเฮ็ดน้อยๆ แล้วไปอวดไปอ้าง ไปถามหาแต่คะแนน โอ้ย หลวงพ่อ ผมภาวนามา 20 ปีแล้วนะเนี่ย 30 ปีแล้วนะเนี่ย 20 30 ปี น่าสิได้เรื่องได้ราว แต่บ่ได้เรื่องได้ราว แมงวันบินกายหน้าซื่อๆ ก็หัวสักกินไป จิตใจอ่อนแอ หวั่นไหว อารมณ์นิดๆ หน่อยๆ ผ่านมาก็ไหลไปนำเขาหมด แต่โฆษณาว่าภาวนามา 10 ปี 20 ปี เข้าวัด ไปกราบหลวงปู่โน่นหลวงปู่นี่ มีแต่พระอรหันต์ออกมา แต่ว่าเบิ่งปัจจุบันบ่ได้เรื่อง จั่งซั้นก็หลาย เพราะอิหยัง เพราะบ่ได้เอาจริงเอาจัง บ่ได้โอปัญญิโก บ่ได้น้อมมาสอนเจ้าของ บ่ได้เบิ่งว่าใจกับอารมณ์นี่ แยกกันบ่ออกเลย ใจคือธาตุรู้ สิ่งที่ถูกรู้คืออารมณ์ ไม่ใช่ใจ ตั้งให้มันมั่นลองเบิ่ง คันเมื่อเฮาตั้งมั่นลองเบิ่ง บ่ต้องแล่นออกไปหาเขาดอก อารมณ์น้อยใหญ่เนี่ย ในจักรวาลเนี่ย รวมมาสู่ใจดวงเดียวหมด บ่มีหนีไปไส ขยะน้อยใหญ่ในอากาศหล่นลงสู่พื้นปฐพีหมด เป็นหยังอารมณ์น้อยใหญ่ทั้งขันธ์น่ะ สิบ่รวมมาสู่ใจ เพราะฉะนั้นรักษาใจดวงเดียวให้มั่น เพิ่นว่า พุทธเจ้าตรัสว่า สัมมาสมาธิคือใจตั้งมั่นไม่หวั่นไหวกับอารมณ์ ตั้งให้มั่นลองเบิ่ง บ่ต้องแล่นออกไป บ่ต้องว่าคิดว่าบ่ต้องเกิด มันสิบ่เกิดปัญญา อย่าไปคิด ปัญญาบ่แม่นความคิด ปัญญาคือรู้ความจริง รู้ว่าอะไร รู้มันไม่เที่ยง ไม่ต้องไปบอกว่า อันนั้นก็ไม่เที่ยงนะ อันนี้ก็ไม่เที่ยง ไม่ต้องไปตัดสินให้เขา เขาจะตัดสินตัวของเขาเอง ถ้าใจตั้งมั่นได้ แต่ถ้าใจไม่ตั้งมั่น รวมลงหน่อยหนึ่ง พอวืบลง โอ้ เฮาต้องเดินปัญญานะเนี่ย ถ้างั้นมันเป็นจิตสมาธิหัวต่อไปนะ คิดบ่นะ ธรรมะบทใดเอามาคิด คิด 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 คิดไป คิดตอนนั้นมันละเอียด มันก็แฮ่งพุ่งไปบักน้อยบักใหญ่ ไปสำคัญว่าเจ้าของมีธรรม แต่ว่าแก้ใจบ่ได้ เมื่ออารมณ์ผ่านมา อารมณ์บ่ชอบใจผ่านมาก็ติด อารมณ์ชอบใจผ่านมาก็ติด ติดหมดนี่แหละ แก้บ่ได้ ก็เพราะว่ามันบ่แม่นว่าปัญญา เขาว่าสัญญา ความคิดเพิ่นว่าสังขาร คิดเรื่องธรรมเพิ่นว่าสังขารธรรม แต่ธรรมะที่เกิดขึ้นปัจจุบันเนี่ย จิตตั้งมั่น สิ่งที่ผ่านมากระทบเกิดแล้วผ่านไปดับไป จะเป็นอิฏฐารมณ์ อนิฏฐารมณ์ หรืออดีตอนาคตที่เป็นกุศลหรืออกุศล เกิดมาแล้วผ่านไปดับไป เป็นอนัตตา ไม่ต้องไปตัดสินให้เขา เขาจะตัดสินตัวของเขาเอง นั่นคือหลักธรรมชาติ เพิ่นว่าธรรม พุทธเจ้าจึงว่า ผู้ใดเห็นธรรม ผู้นั้นเห็นเราตถาคตนะ ธรรมคือหยัง คือขันธ์ห้า คันเฮาจิตบ่ตั้งมั่นได้ มันแยกออกบ่ได้ดอก ว่ามันแยกขันธ์ห้า คิดเอาเด้ รูปเป็นอย่างนั้นอย่างนี้ เวทนาเป็นอย่างนั้นนี่ ขันธ์ห้า คนละกอง คนละกอง มันคิดไว้ แยกแยะออก อันนั้นมันคิดเอา มันคิดปานใด มันก็บ่เป็นธรรมดอก มันคิดเอา แต่ธรรมะไม่ใช่ของคิด รู้ตามความเป็นจริง จิตตั้งมั่น ระลึกรู้ตั้งมั่น สิ่งที่มากระทบเกิดแล้วดับไป ไม่ได้บอกเขาว่า อันนี้ดับนะ อันนั้นดับนะ คนละเรื่องคนละราวเลย เพราะฉะนั้น บุคคลใดรอบรู้ในกองสังขารและกองขันธ์และกองสังขาร ตถาคตจึงชื่อว่าปัญญา พระพุทธเจ้าตรัสไว้จั่งซั้น เพราะฉะนั้นการฝึกสติปัฏฐาน เฮ็ดจิตให้มั่นคง ระลึกรู้อยู่เรื่อย ฐานใดที่เฮากำหนดแล้วเกิดความรู้สึกว่าสงบง่าย นิ่งง่ายในจุดจุดใด บางเทื่อจะเอาดั้งจมูก หรือเอาหน้าผาก หรือเอาหน้าอก หรือเอาสะดือก็ได้ เฮาเคยเฮ็ดจุดจุดใด ที่มันตั้งมั่นได้ง่าย แค่นาที แค่ครึ่งนาทีก็ซ่าง กำหนดอันนั้นดูๆ เพิ่นว่าสมถกรรมฐาน เป็นฐานที่ตั้งของใจอยู่เรื่อยๆ เนืองๆ วิปัสสนากรรมฐาน อตีตาธัมมา อนาคตาธัมมา ปัจจุปปนนาธัมมา อดีตเธอจงละเสีย อนาคตจงละ เอาปัจจุบัน อันนี้สติปัฏฐานสี่ สติปัฏฐานสี่นี่ล่ะ เป็นวิปัสสนาล้วนๆ ถ้าเรามีสติสัมปชัญญะอยู่ อารมณ์เกิดขึ้นมาแล้วก็ดับไป เป็นหยัง เป็นอนัตตาบ่ ใจตั้งมั่น แต่จะเอาวิปัสสนาไปล้วนๆ เลยมันก็ยาก ก็ต้องเอาสมถะไปด้วย คือเมื่อมันเหนื่อย จิตของเฮาเคยสงบ เคยตั้งระงับอยู่ในจุดจุดใด เอาจุดจุดนั้น กำหนดจุดจุดนั้นอยู่เนืองๆ สินาที 2 นาทีก็ได้ ออกมาก็ตั้งสติ รู้ทันอารมณ์ไปเรื่อยๆ เฮ็ดหน้าที่การงานเฮาไปธรรมดา อย่าให้มันขัดข้องกัน แต่พยายามระลึกรู้ให้มากๆ อันนั้นเพิ่นว่าเข้าถึงแล้วเด้บัดนี้ เข้าถึงเหตุถึงผลแล้ว นั่นล่ะเพิ่นว่าโอปนยิโกแล้ว น้อมมาใส่ตัวแล้ว เข้าถึงเหตุถึงผล เข้าถึงวิปัสสนา วิปัสสนาบ่แม่นวิปัสสนึก เป็นปัจจุบันธรรม จนพระพุทธเจ้าตรัสไว้ในบทหนึ่งว่า ปัจจุบันธรรมเป็นธรรมอันบริสุทธิ์ อย่าไปเสียดายอารมณ์ที่ผ่านไป อย่าเป็นกังวลที่สิ่งที่ยังไม่มาถึง เอาปัจจุบัน ใจคือธาตุรู้ บ่เอาผิดเอาถูกกับผู้ใด แต่สิ่งที่ถูกรู้คืออารมณ์ผ่านมา แต่ถ้าเราฝึกความระลึกรู้อยู่เนืองๆ ผู้รู้ก็ตั้ง ตั้งไปเรื่อยๆ ตั้งไปเรื่อย ทำให้มาก เจริญให้มาก ฝึกหัด เพิ่นว่า ฝึกหัดสติปัฏฐาน อย่าไปสำคัญว่าจะสงบหรือบ่สงบ ให้มันรู้ทัน อย่าไปรู้สึกว่าเหน็ดเหนื่อยท้อแท้ ให้รู้ทัน เมื่อรู้สึกว่าเหน็ดเหนื่อย กำหนดจิตเข้ามาสู่ฐาน ฐานที่ตั้ง ท่านว่าสมถกรรมฐาน จะ 1 นาที 2 นาทีก็ได้ หรือบางเทื่อยามเฮาสิพักผ่อนก็วางอารมณ์ ก็ฝึกสติปัฏฐาน กับฝึกสมถะให้มั่นคง จิตรวมลงตั้งอยู่ อย่าไปให้ความนึกคิดปรุงแต่งว่าเดินวิปัสสนา บ่ต้องไปสนใจมัน วิปัสสนีโลดสู ว่าซั่น นิ่งอย่างเดียว นิ่งรู้รอบคอบรอบรู้ในผู้รู้นั้น นิ่งลึกปานใดก็ให้รู้ สิ่งที่มากระทบก็ให้รู้ มืดก็ให้รู้ แจ้งก็ให้รู้ ให้รู้ กำหนดผู้รู้ให้นิ่งเด็ดเดี่ยวเด็ดขาด สิลึกหนาบาง ตื้นหนาบางเท่าใดก็รู้ทัน ถอนออกมาก็ตามกำลังของมัน มีฝึกสติต่อ เพิ่นว่าสติปัฏฐาน รู้ตามอารมณ์ที่มากระทบ ในสติปัฏฐาน รู้ว่าจิตเดี๋ยวนี้จิตของเราเป็นบาปหรือเป็นบุญ หมายความว่าบาปหรือบุญผ่านมาในใจ ท่านว่าธัมมานุปัสสนา เดี๋ยวนี้จิตของเราว่างผ่องใสไหม จิตตานุปัสสนา เดี๋ยวนี้จิตของเราได้รับสุขหรือรับทุกข์ เวทนานุปัสสนา กายเย็นร้อนอ่อนแข็งตึงไหว รู้ทัน ไม่ต้องไปตัดสินให้เขาทั้งนั้น ระลึกรู้รอบคอบรอบรู้ เพิ่นว่าฝึกสติปัฏฐาน ทำให้มาก เจริญให้มาก ให้เป็นนิสัย ถึงเวลาถึงจังหวะบัดนี้ สองอย่างนี่มาประกบกัน จิตรวมลง พิจารณาทุกข์ได้ มันคือว่ามันขอนเข้ามาแล้ว พิจารณาทุกข์ได้เด็ดขาดเด็ดเดี่ยว ใจกล้าหาญเด็ดเดี่ยวแล้ว รวมกันเป็นหนึ่ง เข้าสู่พระโสดาบันได้ทันที 100 เปอร์เซ็นต์ อันนี้ สมัยก่อนเนี่ย หลวงพ่อไปกราบหลวงปู่เทสก์นำครูบาอาจารย์น่ะ ครูบาอาจารย์บางองค์ก็ เพิ่นก็ไปติดในไอ้นิมิต อุคคนิมิต ปฏิภาคนิมิตเนี่ย นิมิตนั่น นิมิตนี่ นิมิตเห็นครูบาอาจารย์มาแน่ นิมิตเห็นพุทธเจ้าแน่ แล้วแต่ หลวงปู่เพิ่นว่า อย่าไปเอามัน วางมันไปก่อน รักษาใจก่อน เพิ่นว่า อย่าฟ้าวไปเล่น หลวงปู่เพิ่นก็เลยเว้าต่อไปอีกว่า อันนี้หลวงพ่อจำได้เด้ ตั้งแต่พรรษา 1 พุ้น ก็ 40 ปีผ่านมาแล้ว หลวงปู่เพิ่นว่า บางคนจิตรวมลงตั้งหลายเทื่อ แต่เข้ามรรคบ่ได้ บางคนจิตรวมลงเทื่อเดียวเข้ามรรคได้ เพิ่นว่า มันขาดอิหยัง คันผู้จิตรวมหลายเทื่อคือเข้าไป แล้วก็ได้ฌาน ได้ปีติ ได้สุข ก็ถอนออกมาก็มี บางคนก็ได้โอภาโส สว่างไสว ถอนออกมาก็มี แต่จิตมันยังหลงอยู่ในความสุข ละเอียดอ่อนประณีต บางคนก็เข้าไปถึงอนัตตา หมายความว่าเข้าถึงความเป็นหนึ่ง เป็นพลังมหาศาลเนี่ย ในองค์ของฌานสี่นี่ แต่ว่าเข้ามรรคไม่ได้ กำลังพร้อมหมดแต่เข้ามรรคบ่ได้ เข้าพระโสดาบันบ่ได้ เพราะหยัง ขาดสติปัฏฐานสี่ ขาดความรอบคอบรอบรู้ จิตก็เลยหลุดเข้าไปสู่ปีติสุข ไปสู่เอกัคคตา แน่ เป็นอัตตาตัวตนเราเขา ไม่ใช่ทาง มันเลยบ่เป็นอนัตตา แต่ถ้าฝึกสติปัฏฐานให้แก่กล้าไปพร้อมกัน จิตรวมลงเทื่อเดียว สิ่งใดมาผ่านเนี่ย รู้ทันหมด รวดเร็วปานใดก็ซ่าง เกิดดับทันที รวดเร็ว รู้ทันกันหมด นั่น สติปัฏฐาน สมถะและวิปัสสนารวมตัวกัน มืนตาได้ทันที จักขุงอุทปาทิ ญาณัง จักษุได้เกิดแล้ว ญาณัง ญาณได้หยั่งรู้แล้ว อาโลโก รู้แจ้ง มันสิถึงด้วยเหตุด้วยผลของสองอย่างนี้ได้ คือกำลังสองอย่างพร้อม บ่แม่นวิปัสสนึก ความนึกคิด เกิดดับผ่านไปเลยบัดนี้ ความจำ จำแล้วก็แวบดับเลย แต่ผู้รู้ ธาตุรู้นี่ สงบนิ่ง สว่างไสว บ่มีปฏิกิริยา แต่ขันธ์เขาเดินไป มันจะรู้ทันจั่งซี้ มันยัง โอ้ มันเป็นจั่งซี้นี่เอง ขันธ์ห้านี่เป็นเครื่องบังคับสัตว์ทั้งหลาย ผูกมัดสัตว์ทั้งหลายไว้ในภพทั้งหลาย คือกันหมด บ่มีผิด พระพุทธเจ้า 100 ล้านพระองค์ก็คือกัน พระปัจเจก พระอริยเจ้าทั้งหลายคือกันหมด เพราะมาหลงขันธ์หมดอันเดียวกัน นั่นเพิ่นยังว่าพระพุทธเจ้าแต่ละพระองค์ตรัสรู้ธรรมอันเดียวกัน คืออริยสัจสี่ คือความจริงอย่างนี้ไม่เปลี่ยนแปลง เพราะฉะนั้นพุทธเจ้าจึงตรัสว่า ผู้ใดเห็นธรรมผู้นั้นเห็นเราตถาคต บ่แม่นเห็นพระพุทธรูปองค์นั้นองค์นี้ อันนั้นเป็นสัญลักษณ์ แต่พระพุทธเจ้าจริงๆ คือธรรมะ เป็นพยานหลักฐาน เพราะพระวรากายที่เป็นธาตุสี่ก็แตกดับแล้ว ขันธ์ก็ดับไปแล้ว เหลือแต่ธรรมที่พระพุทธเจ้าแต่ละพระองค์พระองค์ฝากไว้ เป็นตัวแทน คือความจริง ว่าสัจจะเป็นของจริง นี่แหละ จึงว่าเห็นพระพุทธเจ้า บ่แม่นว่าเห็นพระพุทธเจ้าเหาะมา เห็นพระพุทธเจ้ามานั่งเทศนาให้ฟัง อันนั้นน่ะเป็นขันธ์ เป็นขันธ์ที่ละเอียด ท่านว่า อุคคหนิมิต ปฏิภาคนิมิต เป็นขันธ์ที่ละเอียด แต่ถ้ายังไปหลงขันธ์ มันก็ข้ามไม่ได้ เป็นหยังจั่งข้ามบ่ได้ ก็เพราะว่าไปยินดีไปยินร้าย กับสิ่งที่เห็น กับสิ่งที่สัมผัส มันเป็นอายตนะอยู่คือเก่า แม่นสิเป็นของทิพย์ก็ซ่าง เป็นอายตนะอยู่คือเก่า คันยังไปดีใจ ไปเป็นกังวล ไปเสียใจ ไปชอบใจ มันก็เป็นอัตตาตัวตนเราเขา สมบูรณ์บริบูรณ์คือเก่า มารวมลงก็เป็นขันธ์ห้าคือเก่า ขันธ์ห้าก็ไปยึดสัตว์ไว้ในภพคือเก่า วัฏฏะเที่ยวเกิดเที่ยวตายอยู่ เพราะฉะนั้นบุคคลใดรอบรู้ในกองขันธ์และกองสังขาร ตถาคตจึงเชื่อว่าปัญญา พระพุทธเจ้าตรัสไว้จั่งซั้น ทางที่เฮาสิเดินในปัจจุบันที่เวลาน้อยนิดนี่ ฝึกสติปัฏฐานสี่ แม่นสิมาวัดบ่มาวัด แม่นสิทำหน้าที่การงานสิ่งใดก็ซ่าง ให้ระลึกรู้อยู่เรื่อย ใจคือธาตุรู้ สิ่งที่ถูกรู้คืออารมณ์ บ่ผิดกัน แต่อย่าไปตัดสินเขา รุนแรงมากก็อดทนเอา เพิ่นว่าอดทนเอา ให้รู้ทันตามความเป็นจริง นั่นเพิ่นยังว่าสติปัฏฐานสี่ บัดยามว่าง เอาฝึกสมถะ นั่งสมาธิ ผ่อนคลายอารมณ์ จิตของเฮาแล่นไปสู่อารมณ์น้อยใหญ่ทั้งกลางวันกลางคืน อยากพักผ่อนจิต มาระลึกอยู่ รู้อยู่อารมณ์เดียว ท่านว่าสมถกรรมฐาน จะได้นานหรือบ่นาน อย่าไปเอาคะแนน พยายามรู้ให้ทัน รู้ให้มาก เจริญให้มาก ซึ่งสติปัฏฐาน มันสิพยุงกัน จิตของเฮาสิค่อยแข็งแรงขึ้น ธาตุรู้สิเด่นขึ้น เด่นขึ้น รู้รวดเร็วว่องไวฉับพลัน รู้ทัน แวบเกิดมา รู้ทันว่าเป็นกุศล รู้แวบเกิดมาดับ รู้ทันว่าเป็นอกุศล รู้ทันทั้งสองอย่าง เ เป็นอิฏฐารมณ์ อนิฏฐารมณ์ รู้ทันว่าธรรมสองอย่างก็เป็นอนัตตา เป็นอารมณ์คือกัน เกิดแล้วดับไป แน่ เขาเป็นลักษณะธรรมชาติอยู่จั่งซั้น บ่มีผู้ใดตัดสินให้กัน แต่ตัวของเขาจะตัดสินตัวของเขาเอง นั่นเพิ่นว่าการปฏิบัติธรรม เพราะฉะนั้นโอกาสของเฮาก็มีอยู่ แต่ให้เฮ็ด ลองหันเข้ามาเบิ่งเจ้าของ ก่อนสิหมดเวลา ก่อนพญามัจจุราชจะมาถึง เฮาต้องชิงเอาเปรียบมันก่อน ก่อนธาตุขันธ์สิแตก เฮาต้องเอาชนะก่อน นั่นเพิ่นยังว่าปฏิบัติธรรมเพื่อการเอาชนะตน การเอาชนะตนนั่นแหละเป็นการดี ทุกข์น่ะบ่เคยเฮ็ดให้สัตว์ทั้งหลายตายดอก แต่ให้ได้รับความทุกข์ทรมาน เพราะความทุกข์น่ะมันได้ แต่พระพุทธเจ้าว่าทุกข์เป็นของทนได้ยาก แต่ต้องอดทนเอา เอาหัวใจเป็นเดิมพัน ขาดสะบั้น ขาดสะบั้นลงไป เอาหัวใจเป็นเดิมพัน เฮาก็มอบแล้วบ่แม่นติว่าหัวใจของเฮามอบให้พุทธัง ธัมมัง สังฆัง สรณัง คัจฉามิ ข้าพเจ้าขอถือพระพุทธเจ้าเป็นที่พึ่งเป็นสรณะ เอาคำสอนพระพุทธเจ้าตัวมาสอนเฮา คันเฮาเชื่อพระพุทธเจ้าอีหลี สอนอัดมันลงไป นั่นเพิ่นยังว่าปฏิบัติให้ใจเป็นธรรม ให้ใจมีธรรมเป็นเครื่องอยู่ อย่าให้เอาความโลภโกรธหลงมาเป็นเครื่องอยู่ ปฏิบัติธรรมเฮ็ดจั่งซั้นน่ะ เพราะฉะนั้นการประพฤติปฏิบัติธรรมบ่ได้ยุ่งยากคือเฮาคิดดอก แล้วอย่าไปเอาคะแนน ทำเพื่อให้ใจของเรานั่นมันรู้ทัน อย่าให้มันหลง อย่าให้มันหลง ให้มันรู้ทัน สิ่งทั้งหลายเนี่ย เฮารู้ได้เร็วที่สุด เพราะว่าเฮามาอยู่ในธาตุสี่ ธาตุสี่มันแปรปรวน มันเป็นทุกข์ หนาวก็เป็นทุกข์ ร้อนก็เป็นทุกข์ หิวก็เป็นทุกข์ เจ็บไข้ได้ป่วยก็เป็นทุกข์ แก่ก็เป็นทุกข์ รู้ให้มันทัน ในเรื่องลักษณะของจิต ถ้าจิตอ่อนแอก็มีแต่กองทุกข์ในเรื่องของจิตคือกัน อารมณ์ ชอบใจบ่ชอบใจ พลาดหวังในสิ่งที่คาดหวังไว้ก็เป็นทุกข์ ของที่ฮักพลัดพรากไปก็เป็นทุกข์ ความโศกเศร้าโศกาผ่านมาใจก็เศร้าหมองเป็นทุกข์ มีแต่ความทุกข์ สติปัฏฐานสี่เป็นเครื่องแยกใจออกจากอารมณ์ ระลึกรู้ เมื่อเราระลึกรู้ขึ้น อารมณ์นั้นก็แตกดับไป เมื่อสติปัฏฐานของเราอ่อน อารมณ์นั้นเข้ามาครอบงำก็ลากใจไป เป็นจั่งซี้อยู่ตลอด เพราะฉะนั้นสติปัฏฐานสี่นั่น คันเมื่อเฮาใคร่ครวญให้มาก เจริญให้มาก เป็นธรรมที่วิเศษที่สุด เป็นเครื่องธรรมที่ชำแหละอาสวะกิเลสได้เร็วที่สุด ไวที่สุด จนพระพุทธเจ้าตรัสว่า ถ้าบุคคลใดทำให้มาก เจริญให้มาก ซึ่งสติปัฏฐาน จะไปนิพพานในชาติเดียว เห็นบ่ เพราะฉะนั้นก็ขอให้ญาติโยมทั้งหลายตั้งใจฝึกหัดขัดเกลา โอปนยิโก น้อมมาฝึกเจ้าของ หัดเจ้าของ การปฏิบัติธรรมเนี่ยบ่ได้อวดอ้างกัน เอาหัวใจเป็นเดิมพันอวดอ้างเจ้าของ ก่อนสิหมดเวลาน้อมเข้ามาสอนเจ้าของ ให้รู้ทัน สิได้มากได้น้อยแล้วแต่กำลังของเฮา ตามวาสนาบารมี แต่อย่าท้อแท้ อย่าท้อถอย ร่างกายเนี่ยมันตายแน่ๆ แล้ว บ่มีเหลือ ก่อนมันสิตาย เฮาก็ต้องชิงเอาชนะก่อน เพราะฉะนั้นมื้อนี้หลวงพ่อก็สิบ่เว้าหลาย เพราะว่ากลับไปวัดมื้ออื่นตี 4 ก็สิออกอีกแล้วเด้นะ หลวงพ่อสิขึ้นเมืองเหนือตี 4 มื้อนี้ มื้อนี้ก็สิเอวังเนาะ เอาละ สมควรแล้ว เอวัง สาธุ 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 อนุโมทามิ ตั้งใจรับพรเด้อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สัพพะพุทธานุภาเวนะ สัพพะธัมมานุภาเวนะ สัพพะสังฆานุภาเวนะ เทวานุภาเวนะ บุญญานุภาเวนะ สทาโสตถีภวันตุเต สาธุ